ఎన్ని నోములు నోమి నన్నుగన్నవే నువ్వు నోమిల నోము బాగలేదా ఒక తల్లి పిల్లలాగుగా దేవుడు ఒక రాత రాయడమ్మా మా నాయన రాజరాజ బ్రహ్మదేవా బ్రహ్మదేవా నాలుగు చేతుల్లరా మా నాయన అర్థపెట్ట రాజినామా నా రాత నీవు ఎడమ చేత రాజినామా నా రాత నీవు చేత రాజీన రాత చెక్కిన పోదు నొస్తారాజీన రాత తుడిచిన పోదు ఎత్తరాలు ఎత్తరాలు వాడి జన్మ ఆడు జన్మమ్మ మీద మన్నువయ్యా ఓ తండ్రి దంగమా శివదంగమయ్యో రాయిలో రాయినయ్యి పుట్టియకపోతివి పారాలు వెచ్చి తండ్రి మా నాయన గచ్చగల్ల కడతరా భగవంతుడా పట్లగొల్ల పుణ్యమైన దక్కునేమో పువ్వుల పువ్వులయ్యి పుట్టియకపోతివి బాబులు తెచ్చి తండ్రి మా నాయన పూజలల్ల కడతరా భగవంతుడా గట్టగల్ల పుణ్యమైన దక్కునేమో ఓ నాదముని రాజా జమదగ్ని రాజా దూరి పట్నము వచ్చి నన్ను నువ్వు లగ్గమాడి నానాదుడా నేను నిన్ను లగ్గమాడి నానాదుడా బలమేమి దగ్గరదా మా నాయన తల మీది తలవాలు రాలేకముందే నొచ్చుకున్న బాసింగం ఇప్పాకముందే పందిరి కొమ్మ కూడా మర్లయ్యలే బాబగారి కార్తీక కార్తీక రాజా లగ్గమొత్తడయ్యా మా నాయన నాగవెల్లి కాకబాయే ఓనాదా ఎత్తరాదు ఎత్తరాదు వాడి జన్మ తల మీద నీడ కన్నా నాదుడా ఏ నీడ సాటి రాదు ప్రాణనాదా భర్తలేని దానికి బదలాములు ఎక్కువ బదలేని వానికమ్మ బాధలు ఎక్కువ జాడలేని బొంగురాని నేనైతినా చెట్టిడిచిన పక్షినైతి ఓ దేవుడో వడమిడిచిన కోతినైతి అమ్మలారా అందరోల పుట్టలేదా లోకమ్ములా ఆడి జన్మం ఎత్తలేదా భగవంతుడా అడవిల పోతే ఎల్లమ్మ దేవి అడుగమ్మకేమి ఆత్మగుణము చెట్ల కూర్చొని నేను వలపోతే చెట్టమ్మకేమి దేవగుణము కాలేని మంటలు మంటలు కనబడతాయి కడుపుల బాధలు కనబడకమాయే కడుగుల బాధల మీద తల్లి కూడా పట్టది కోకొల్క రాముడారా రామయ్య తండ్రి వచ్చినప్పుడు కన్న కొడుక తవ్వంత పిల్లలు మీరుంటే కాగి కొట్టకుంటలా గంట కొట్టకుండా పెరుగు అన్నాలు పెట్టి కన్న కొడుక పెంచి పెద్ద చేసినారా మా నాయన నలుగురు యొక్క ఎత్తు సాధిన కొడుక నిన్ను ఒక ఎత్తు కూడా సాధినరా ఎంగిలి నోట కూడా నిండలేదయ్యా
ఎడమ చేతి కొట్టలేదు కన్న కొడుక ఎడమ బాలు నీకు ఇయ్యలేదు తల్లంటే దాని బలము లేదా ఏ కొడుక అమ్మంటే ఆలోచన లేదా కాడి ఎంత నచ్చగొడగా చెయ్యెత్తి కొడతారా మా నాయన చెయ్యి ఎంత నచ్చగొడగా మా నాయన పరశురాముడైన ఎల్లమ్మ ఎదని నిలచి ఊపి తొక్కుతుంటే ఎముకల బొక్కలన్నీ పటపట వలుగుతున్నాయి. కూడా ఉట్టాలే స్నానమాడిన కొడుక సూర్య నమస్కారం చేసుకున్నామని దోషిత నీళ్ళు పట్టుకున్నా వచ్చి దోషిట్ల పడ్డాయి. అంగళం లోపల వేసుకునే వరకు నలుగురు కొడుకులు ఆడవిల్ల పుట్టిరు. ఎప్పుడైతే వెళ్ళిపోయి తడవిడ స్నానమాడి సూర్యరుద్రాభిషేకాలు వేయించి అలనాడు ఎప్పుడైతే దోషిట్ల నీళ్ళు తీసుకోవాలి దోషిట్ల పడ్డప్పుడు ఆ నీళ్లు తాగినంత మాత్రాన మేము నలుగురు కొడుకులు ఒక్క ఆడవిల్లము జన్మలెత్తినం అంటున్నావా? కూడా పుట్టింది నా కూడా పెరిగింది నా ఎంగిలి పాలకి పెరిగింది నా చెల్ల గౌరమ్మని వెళ్ళిపోయి నా చెల్ల గౌరమ్మని తీసుకుపోయి గంగ తీరానికి తీసుకుపోయి తడివి స్నానం ఆడిపించి దోషిట్ల నీళ్ళు ఎప్పుడైతే తీసుకొని ఆ నీళ్లు తాగిపిస్తున్నా నా చెల్లకు నువ్వు ఎట్లయితే మేము నలుగురు కొడుకులము ఒక ఆడవిల్లు ఎట్లయితే పుట్టినమో నా చెల్ల గర్భము లోపల ఒక ఆడవిల్లైన ఒక మగవాడము ఎప్పుడైతే జన్మమెత్తినట్టు ఉంటే నేను నిజమానే